สุดยอดหลาย ล่าสุดธิดาลาวเดินทางมาฮอดหลังเวทีของซานเล้าบันเทิงศิลป์ อยู่ที่บริเวณเดิ่นวัดพระธาตุหนองบัว ซึ่งค่ำคืนที่ผ่านมานี้ธิดาลาวก็ได้มาแล้ว ตอนนี้กำลังจะขึ้นเวที แต่ว่าก่อนหน้านี้ธิดาลาวได้ไปทำกิจกรรมแบบนี้ร่วมกับศิลปินของซานเล้าบันเทิงศิลป์ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงมืดๆ ค่ำๆ หากะกินข้าวกินน้ำแล้ว ฮีบแล่นมาเฮ็ดคลิปเฮ็ดข่าว ย้านพ่อๆ แม่ๆ จะคองท่าคองคอย เบิ่งข่าวคราวการเคลื่อนไหวเกี่ยวกับน้องธิดาลาว ซึ่งมื้อนี้เป็นครั้งแรกที่ได้ขึ้นกับเวทีใหญ่ เวทีของวงหมอลำซานเล้าบันเทิงศิลป์ ปรากฏว่าน้องธิดาลาวมาฮอดหลังเวทีก็ได้มาพบมาพ้อหัวหน้าวง ผู้จัดการวง ศิลปินผู้หลักผู้ใหญ่ อยู่ในวงซานเล้าบันเทิงศิลป์ ก่อนที่จะขึ้นทำการแสดงมีการไปรำถวายเสียงของให้แก่พระธาตุหนองบัว ซึ่งน้องธิดาลาวก็ได้ฮับเกียรติได้ไปยืนร่วมกันกับศิลปินของซานเล้าบันเทิงศิลป์ บ่ได้ยืนธรรมดา ได้ไปยืนอยู่ระดับแถวหน้า ร่วมกันกับพระเอกนางเอก ร่วมกันกับผู้หลักผู้ใหญ่ของวงนำอีกด้วย ท่านผู้ชม FC แฟนคลับ แต่ว่าค่ำคืนนี้ได้ยินแว่วๆ ว่าน้องธิดาลาวจะได้ฮ้องเพียงแต่สองเพลงเท่านั้น เพราะเวลามันมีจำกัด เขาเจ้าบ่ได้ลิ้นกันฮอดซอดแจ้ง คือว่าลิ้นกันฮอดเที่ยงคืน ตี 1 ตี 2 บ่ แล้วก็จบ เพราะฉะนั้น การที่เอาน้องธิดาลาวได้ขึ้นเวทีนี่ก็คือว่า ด้วยความเมตตากรุณาของพระอาจารย์อยู่วัดพระธาตุหนองบัว เพิ่นจ้างซานเล้า และเพิ่นก็บอกว่าทางวัดเฮามีศิลปินคนนี้คนนี้จะมาขึ้นนำเด้อ ซานเล้าก็เลยว่าขยับเขยื้อนเวลาหน้าที่ของศิลปินของตนเอง หลีกไปหลีกมาเพื่อให้น้องธิดาลาวได้ขึ้นฮ้องเพลงประมาณสองเพลง ซึ่งส่ำนี้พวกเฮาก็ดีอกดีใจแล้วแหละ ที่ผ่านมาทางวงนี้อาจจะบ่ฮู้จักธิดาลาว แต่วินาทีนี้หลังจากค่ำคืนนี้จบไป หลายคนหลายท่านสมาชิกวงหมอลำซานเล้า อาจจะจื่อหน้าจำตา อาจจะฮู้จักน้องธิดาลาวต่อไปเรื่อยๆ ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปชมภาพบรรยากาศอยู่หลังเวที น้องธิดาลาวก็กำลังซ้อมปาก ซ้อมเว้า ซ้อมฮ้อง ซ้อมรำ เพราะตนเองจะได้ขึ้นเวทีไปทำการแสดงเพียงแต่คนเดียวเท่านั้น ไปเบิ่งภาพบรรยากาศแล้วจั่งมาพ้อกันในช่วงต่อไป ขอโทษนะครับ ขอโทษนะครับ เอาไปข้างหน้าได้ไหมพี่ ไอ้เขาเข้าไปข้างในได้ปะ เขาเข้าไปยืนอยู่บนนี้ ไปข้างหน้าเลย ไปยืนข้างหน้า ขอโทษนะครับ ไปนะครับ เครื่องเสียงไฟเป็นจริงกัน พระอาจารย์เลขาก็ว่า เป็นเทศน์ให้ข้าน้อยแน่ อยู่ในพระธาตุพนม หาข้าน้อยแน่ก็ว่า ขอโอกาสเด้อข้าน้อยพ่อแม่ครูอาจารย์ สวัสดีบ้านศรีวิไลทุกท่าน สวัสดีครับ เข้ามาเป็นกำลังใจให้น้องธิดาลาว พร้อมกับทีมงานบ้านศรีวิไลทุกท่านเองปังๆ ขอบคุณครับ ลิงน้อยได้ร้องเพลงด้วยตัวเองบอกครับสิพี่ แม่นครับ แล้วน้องธิดาลาวจะได้ขึ้น สิได้ขึ้นก่อนที่ทำการแสดงครับ สองเพลงครับ ที่อุบลวัดพระธาตุหนองบัว อำเภอเมืองค่ะ แม่นครับ อยู่อำเภอเมืองครับ พระธาตุหนองบัว ลองถา ลองถา สวัสดีครับเพื่อนๆ ที่รักทุกท่าน บ้านศรีวิไล สวัสดีเด้อครับ ทักทายสวัสดีพี่น้องนะครับ ทั้ง 500 ท่านนะครับ รอฟังธิดาน้อยครับ ครับผม มื้อนี้ร้องเพลงเจ้าของ ธิดา กล้องนะลูก ธิดา ร้องเพลงเจ้าของครับ สิทธิ วันนี้ กล้องนะลูก วันนี้ขึ้นแต่น้องธิดาลาวนะครับ ท่านเราบันเทิงศิลป์ค่ะ โอ้ย น้อ แล้วว่าสาธุเด้อ ลามากราบนมัสการพระคุณเจ้าพระเถรานุเถระผู้เป็นสงฆ์ผู้ดำรงธรรมะพระศาสนาเอาไว้ ละให้ยังสีเหลืองเหลื่อมเทียมมีค่าใส่ซอง แสงสีทองส่องแจ้งแห้งแล้วสว่างตา แล้วว่าสีเหลืองหากบ่แม่นแนวใด เป็นสีของธงชัยแห่งสาพพยูเจ้า ละผู้ที่พาเฮาข้ามนิรพานวิมานมา เห็นบ่ท่านผู้ชม FC แฟนคลับ ปกติแล้วขึ้นเวทีคันบ่มีพ่อภูก็จะมีเอื้อยเจี๊ยบ ก็จะมีเอื้อยปาก ก็จะมีเอื้อยไอ้ หลายคนขึ้นไปตีคู่ แล้วคำเว้าคำว่ากับพ่อภูแม่เพิ่งจะเป็นผู้สอนผู้บอก เว้าแนวนี้เด้อ เฮ็ดแนวนั้นเด้อ แต่ว่าครั้งนี้นี่ พ่อภูแม่เพิ่งก็อยากประลองฝีไม้ลายมือเด้ แนะนำให้ธิดาลาวคิดเอาเอง วิธีการเว้ากันว่า มาเบิ่งว่าการจับจูดเวทีค่ำคืนนี้ ธิดาลาวจะรอด หรือบ่รอด เพราะว่าขึ้นผู้เดียว คันโชคดีมีผู้ไปติดตามเนาะ คันว่ามีทั้งพิธีกรหรือผู้หลักผู้ใหญ่ทั้งวงซานเล่าไปติดตามเบิ่ง ก็คงจะเป็นการดี ถ้าหากว่าให้น้องไปยืนอยู่บนเวทีคนเดียว ข้อยก็คิดว่าย้านน้องจะบ่รอด ย้านน้องจะตื่นเวที ย้านน้องจะเขินจะอาย แล้วก็จะฮ้องผิดเพี้ยนไป แต่ก็บ่แน่เด้ น้องธิดาลาวเป็นคนที่บ่อาย บ่แน่ บางทีน้องก็จะเฮ็ดได้ดีกว่าที่เฮาคิดก็เป็นไปได้ ด้วยความฮัก ด้วยความแพง ก็เลยคิดย้านในใจตุ้มๆต่อมๆอยู่นะ ท่านผู้ชม FC แฟนคลับ ก็ขอให้ทุกสิ่งทุกอย่างมันราบรื่นซะไป ท่านผู้ชม FC แฟนคลับเนาะ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งกำลังแฮงใจให้ธิดาลาว กดแชร์พร้อมกับเข้ามาคอมเมนต์แลกเปลี่ยนบทเรียนนำกัน ใต้คลิปนี้ พ้อกันใหม่ในคลิปที่น้องขึ้นเวที จะม่วนจะมัน ค่อยมาว่ากัน สบายดี